인생의 갈림길에서 우리는 종종 묻곤 합니다. 나의 운명은 정해져 있는 것일까? 아니면 스스로 만들어가는 것일까? 예로부터 한국인들은 삶의 중요한 순간마다 그 답을 찾기 위해 다양한 지혜를 구해왔습니다. 그 중에서도 신의 목소리를 빌려 인간의 길을 밝히는 신점은 가장 오래되고 신비로운 방법 중 하나일 것입니다. 오늘 우리는 한 사람의 사주팔자를 통해 그의 인생과 운명을 깊이 들여다보는 시간을 갖고자 합니다. 황해도 만신의 입을 통해 흘러나오는 신의 공수는 과연 어떤 이야기를 들려줄까요? 이 깊이 있는 이야기에 귀 기울이시기 전 만약 이 내용이 당신의 마음에 울림을 준다면 삶의 지혜가 필요한 다른 이들에게도 이 이야기를 공유해 주시는 것은 어떨까요? 여러분의 관심과 나눔은 저희에게 큰 힘이 됩니다. 여러분의 걸음마다 늘 평안과 축복이 함께하기를 기원하며 이제 그 운명의 문을 열어보겠습니다. 구천을 떠도는 신령님들께 고하나이다. 한 사람의 운명을 엿주러 왔나이다. 이 가중의 본삼본향문을 활짝 열어 그 인생을 굽어 살피니 참으로 어렵고 험난한 길을 걸어온 사람이 분명합니다. 수많은 죽을 고비를 넘기고 힘겨운 세월을 이겨내며 여기까지 왔습니다. 하지만 그 삶의 여정 속에서 너무나도 단단해진 고집이 보입니다. 이 강한 고집은 때로 주변 사람들과의 관계를 어렵게 만듭니다. 좋아하는 사람과 싫어하는 사람이 명확하게 갈리는 호불호가 강한 성정입니다. 이 사람의 성향은 자신이 옳다고 믿는 일, 반드시 해야 한다고 생각하는 일이라면 그 어떤 수단과 방법을 가리지 않고서라도 해내고야 많은 기질을 가졌습니다. 그것이 법의 테두리를 넘어서는 일이라 할지라도 자신의 뜻을 관철시키는 것이 최우선인 사람입니다. 어찌 보면 바로 그 꺾이지 않는 의지와 집념이 있었기에 수많은 역경을 헤치고 성공의 문턱에 다다를 수 있었을 것입니다. 그는 분명 자신만의 방식으로 성공을 이뤄본 경험이 있는 인물입니다. 하지만 그 그림자는 짙습니다. 지금 그의 운세를 들여다보니 입술로 인한 구설과 법적인 문제, 즉 관제의 바람이 너무나도 거셉니다. 이 관제의 바람은 이미 수년 전부터 불어오기 시작했으며 해결된 듯 보여도 실은 그 뿌리가 온전히 뽑히지 않은 채 남아있습니다. 마치 눈 가리고 아웅하는 격으로 잠시 덮어두었을 뿐입니다. 아마도 이 사람의 영향력이나 힘이 작용하여 문제를 잠시 수면 아래로 가라앉혔을지도 모릅니다. 허나 끝나지 않은 관제는 여전히 그의 삶에 도사리고 있으며 이는 앞으로도 꽤 길게 이어질 것으로 보입니다. 지금은 잠시 멈춰있는 듯 보이지만 그 불씨는 결코 꺼지지 않았습니다. 올 한 해 그의 운기는 삼재의 영향까지 더해져 썩 좋다고 말하기 어렵습니다. 삼재가 아니더라도 운세 자체가 그리 밝지 않습니다. 그 이유는 그가 살아오면서 너무나 많은 적을 만들었기 때문입니다. 영리한 사람이기에 때로는 적마저도 자신의 편으로 만드는 비상한 수완을 지녔지만 문제는 누가 진정한 내 편이고 누가 적인지를 세심하게 가려야 한다는 점입니다. 지금의 형국은 애써 만든 편마저도 적으로 돌아서는 위태로운 상황입니다. 이로 인해 그가 딛고 서 있는 입지가 점점 좁아질 수밖에 없는 모습이 보입니다. 그는 매우 영리하고 말솜씨가 뛰어난 사람입니다. 하지만 그 명민함과 화려한 언변이 오히려 화를 부르고 있습니다. 주변이 늘 시끄럽고 산란합니다. 편안한 날이 없습니다. 문제의 일부는 그 스스로가 그런 상황을 만들고 있다는 점입니다. 자신의 뜻을 관철시키기 위해 주변 사람들의 희생을 강요하고 그로 인해 상처를 입고 떠나간 이들이 이미 많습니다. 인간을 부리는 수완이 뛰어나다 보니 그 과정에서 주위의 원성 또한 높이 쌓여왔습니다. 이러한 인간관계의 마찰은 비단 올해만의 문제가 아니라
그의 팔자 자체에 깊이 새겨진 숙명과도 같은 것입니다. 그의 사주에는 관운, 즉 명예와 권세를 누릴 기운이 있지만 동전의 양면처럼 이는 곧 관제의 위험을 항상 안고 있음을 의미합니다. 늘 시끄러운 송사가 따를 수밖에 없는 운명인 것입니다. 무대포와 같은 성격으로 인해 문제를 해결하기보다는 더 큰 잡음과 마찰을 일으키며 상황을 길게 끌고 가는 경향이 있습니다. 지금 그는 무언가 새로운 도전을 꿈꾸고 있는 듯합니다. 품은 뜻은 크고 하고자 하는 의욕도 넘칩니다. 하지만 신령님들께서는 그 길이 순탄치 않을 것이라 말씀하십니다. 가장 큰 문제는 다른 사람의 말을 귀담아 듣지 않는다는 것입니다. 경청해야 할 순간에도 자기 생각과 고집으로 이를 밀어붙입니다. 설령 무당이 나서서 말린다 한들 이 사람은 결코 멈추지 않고 끝까지 자신의 길을 갈 것입니다. 그러나 기억해야 합니다. 과거에 발생했던 문제와 잡음들을 깨끗이 해결하지 않는 한 새로운 일을 시작한다 해도 똑같은 문제는 반복될 수밖에 없습니다. 묵은 짐을 짊어진 채 앞으로 나아가는 것과 같습니다. 이는 결국 자기 자신부터 되돌아봐야 풀 수 있는 문제입니다. 듣는 척은 할 수 있겠지만 그 강한 고집이 과연 꺾일 수 있을까요? 더 깊이 들여다보니 이 사람의 운명에는 조상의 그림자가 짙게 드리워져 있습니다. 조상들이 많이 매여 있습니다. 특히 삼재의 시기에는 조상의 영향을 크게 받기 마련입니다. 집안의 산바람, 즉 묘지에 탈이 난 흔적이 분명히 보입니다. 3년 전쯤 비석이나 돌과 관련된 문제로 인해 묘탈이 난 것이 보이며 그 이후로 좋지 않은 기운을 직접적으로 받은 흔적이 있습니다. 또한 한을 풀지 못하고 떠도는 형제나 동기들의 영혼도 보입니다. 이러한 조상들의 한을 풀어주지 않고서는 그가 나아가는 길에 계속해서 발목을 잡힐 수밖에 없습니다. 지금 겪고 있는 인간관계의 마찰과 구설수 역시 이 풀리지 않은 조상의 문제와 깊이 연관되어 있습니다. 건강 또한 자신할 수 없습니다. 특히 위장병을 조심해야 하며 더 큰 병으로 번지지 않도록 각별히 신경 써야 할 것입니다. 물론 저희가 무턱대고 굿을 권유하지는 않습니다. 하지만 이분의 경우 앞으로의 운길을 위해서라도 얽혀있는 조상의 한을 풀어주고 넘어가는 것이 현명해 보입니다. 그렇지 않으면 야심차게 품었던 뜻이 중간에 꺾이거나 끝맺음을 보지 못하고 중단될 수 있습니다. 자신의 운명을 개척하기 위해서는 보이지 않는 뿌리의 문제를 먼저 해결해야만 합니다. 그래야만 일신의 운기가 조금이나마 트일 것입니다. 그렇다면 좋은 운은 없는 것일까요? 조심해서 무사히 넘어가는 것 또한 하나의 좋은 운이라고 저는 생각합니다. 이미 이름은 널리 알려졌고 명예도 얻었을지 모르나 그 자리가 주는 무게는 상상 이상으로 무겁습니다. 자신의 자리를 안전하게 보존하고 싶다면 가장 먼저 주변 사람들을 돌아봐야 합니다. 그리고 자기 자신을 성찰해야 합니다. 욕심이 끝이 없는 사람입니다. 일에 대한 욕심은 누구에게도 뒤지지 않습니다. 앞으로 해외로 나가거나 새로운 일을 도모할 때 독단적으로 결정하기보다 주변 사람들의 말에 귀 기울이고 함께 의논하며 풀어가야만 비로소 운이 들어올 것입니다. 안타깝게도 내년의 운세 역시 좋다고 나오지는 않습니다. 결국 모든 문제의 실타래는 사람에게 있습니다. 그 엉킨 실타래를 먼저 풀어야만 막혔던 운이 들어올 수 있습니다. 그는 지금까지 주변 사람들의 많은 도움을 받으며 살아왔습니다. 도움을 받았다면 그 은혜를 갚는 것이 세상의 이치입니다. 사람으로 인해 먹고 사는 사람이기에 결코 독불장군처럼 홀로 설 수는 없습니다. 그 오만함을 내려놓을 때 비로소 길이 보일 것입니다. 내년은 삼재가 머무는 눌삼재이며
내후년이 되어서야 비로소 삼재가 나갑니다. 이 중요한 시기에 자칫 잘못하면 앉은 자리를 잃을 수도 있는 큰 위기가 닥칠 수 있습니다. 믿지 않는다 하여 피해갈 수 있는 것이 아닙니다. 조심해야 할 부분만 잘 살피고 넘어가도 70%는 이기고 가는 싸움이 될 것입니다. 좋은 일은 가만히 있어도 찾아오지만 굳은 일은 미리 알고 대비해야만 피해를 줄일 수 있습니다. 한 사람의 운명을 통해 우리는 다시금 깨닫습니다. 나의 삶은 결코 나 혼자만의 것이 아니라는 사실을 말입니다. 나의 성정과 행동, 그리고 내가 맺고 있는 수많은 인연의 끈들이 모여 지금의 나를 만들고 또 미래의 길을 열어갑니다. 오늘 들여다본 이 운명의 이야기 속에서 당신은 어떤 실타래를 발견하셨습니까? 어쩌면 우리 각자의 삶에도 부드럽게 풀어내야 할 혹은 용기 내어 매듭지어야 할 인연의 끈이 있을지 모릅니다. 스스로를 깊이 성찰하고 주변을 돌아보는 지혜와 함께 당신의 내일이 오늘보다 더 평안하기를 진심으로 기원합니다. 들어주셔서